길을 지나다가 땅두릅을 발견했습니다. 이렇게 생긴 게 땅두릅니다. 아예 보시면 약간 털이 납니다. 저쪽 건너편에도 땅두릅이 하나 있네요. 저쪽 언덕 쪽에도 땅두릅이 있습니다. 계곡 건너편에도 땅두릅이 자생하고 있습니다. 이것으로 삽목을 한번 해보겠습니다. 땅두릅을 한번 삽목해 보겠습니다. 일단은 땅두릅 이파리는 다 띄어불고 줄기만 가져왔습니다. 삽목할 삽수를 만들었습니다. 또 삽목할 자리는 이렇게 길게 고랑을 파두었습니다. 여기다가 삽수를 넣고 삽목을 한번 해보겠습니다. 삽목할 땅두릅 삽수를 다 꽂았습니다. 이런 식으로 쭉 꽂았습니다. 흙을 덮고 마무리 하도록 한번 해보겠습니다. 땅두릅 삽목을 넘어가겠습니다. 쭉 보시죠. 가지고 여기까지. 결과가 나오면 보여드리도록 하겠습니다.